여러분 안녕하세요. IT 플러스의 꿀멘토 장수 강사입니다. 오늘은 제가 조금 새로운 곳에서 인사를 드리게 됐죠. 다름 아닌 저희 집 거실입니다. 그동안 바쁘다는 핑계로 마음만 있었지 아이들 방을 꾸며주지 못했는데요. 이번에 이 코로나로 인해서 제가 집에 있게 되면서 아이들 방을 꾸며주게 되었어요. 그러면서 저는 이렇게 거실로 나오게 됐습니다. 네, 서론이 길었네요. 오늘 제가 준비하게 된 영상은요, 이렇게 여러분들이 브이로그를 찍으시거나 유튜브 영상, 또 뭐 강의 영상 여러 가지를 찍으신 다음에 편집을 할 때 필요한 효과음들이 있을 거예요. 그런 효과음을 찾아서 여기저기 다니시다 보면 많은 중복된 자료와 또는 너무나 많은 방대한 자료 때문에 당최 어떤 게 좋고 이 자료는 어떻게 검색해서 찾아야 되지? 이렇게 헤매시다가 그냥 시간을 보낸 경우가 더 많으실 거예요. 효과음을 잘 쓰면 영상 편집이 훨씬 더 재밌고 다이나믹하고 내가 전달하고자 하는 내용이 더 잘 전달될 수 있다는 건 저보다 여러분들이 더 잘 아실 거라고 생각합니다. 그래서 저도 발품 팔아서 여기저기 찾아다니면서 무료 효과음을 좀 찾아봤는데요. 찾아보고 그 중에서도 이런 것들은 정말 유튜버들이 정말 애정하는구나. 정말 이거는 엑기스구나. 제가 그래서 효과음 엑기스라고 이름 붙여봤는데 이런 엑기스들만 모아봤어요. 그래서 군더더기는 다 빼고 엑기스만 모아봤더니 한 30가지 정도 되는 것 같아요. 그래서 한번 지금부터 저와 같이 한번 쭉 보시고 마음에 드신다면 다운로드 받으셔서 여러분들이 영상 편집하시는데 유용하게 사용하셨으면 좋겠습니다. 그리고 만약에 퍼가신다면 제 영상에 댓글과 좋아요 버튼 한번 눌러주시면 제가 다음 컨텐츠를 제작하는 데 큰 힘이 될 것 같습니다. 자, 그럼 지금부터 같이 한번 보도록 해보겠습니다. Nope. 내 눈! No! God, please, no! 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 What the fuck? This is Sparta! Action! 뭔 개소리야!